గురక గురించి అండి. మనం నిద్రపోతే గురక అంటే ఊపిరితిత్తులలో గాలి పీల్చుకొని తెలకుండా ముక్కు ద్వారా నోటి ద్వారా వెళ్ళిపోవాలండి. ఆ గాలి ముడ్డి ద్వారా కూడా వెళ్ళిపోవాలండి. ఎందుకంటే బాడీలో గాలి అనేది ఇంపార్టెంట్. గాలి లేకుంటే మంచిగా బతకలేము. ఎందుకు బతకలేమంటే అసలు ఇంట్లో ఉన్నా బయట ఉన్నా ఏదున్నా కానీ వాతావరణం బట్టి ఆ గాలి మనకు ఒక ఆహారం. గాలితోటి మనం సంతోషంగా ఉండగలుగుతాం. కాబట్టి కొంతమందికి ఏమవుతుందంటే గాలికి పైపులు లాక్ అయిపోయి మూడిపోయినట్టుండి మందం అయిపోయి నీరు చేరి గొరకొస్తుంటుంది. కొంతమందికి ముక్కులు డమ్మి వస్తాయి, ఊపిరితిత్తులు మందం అయిపోతాయి, ఫ్యాట్ వస్తుంటుంది. ఫ్యాట్ వలన కరెక్ట్ నిద్రపోకుండా గురక పెడుతూనే ఉంటాడు, తూగుతూనే ఉంటాడు, బాధపడుతూనే ఉంటాడు. పక్కన భార్య పిల్లలు ఉన్నా, అమ్మ నాయన ఉన్నా, అయ్యా మా పిల్లడి దీనంగా బాధ పెడుతున్నాడు, అసలు ఇదేంది బాధ, ఆ డాక్టర్ కాడికి పోయి నానాకు తిప్పలు పడుతుంటారు. ఈ గురక ఎట్లా పోతుందని డాక్టర్ల కాడికి పోతే నిద్రలానికా పుష్టికరంగా నిద్రపోనికే మందులు ఇస్తారు, వేసుకుంటారు, నిద్రపోతాడు. మళ్ళీ పొద్దున్న లేస్తాడు, వారి పని చేసుకుంటాడు, సాయంత్రం పండుకుంటాడు, మళ్ళీ గురకొస్తుంది. అట్లా ఈ రోగం తెగింపు ఉండదు. వాడుతూనే ఉండాలా, బతికినాళ్ళు వాడుతూనే ఉండాలా. తల్లిదండ్రులు పెద్ద చేసే వరకు వాళ్ళ డ్యూటీ. తర్వాత పెన్లాం చేస్తారు, పెన్లాం కాడ కూడా అదే పని ఉంటుంది. ఇంక గురక పెడుతూనే ఉంటాడు, ఆయన భయపడుతూనే ఉంటుంది. అలవాటు అయితే వీడు ఇంతేలు అనుకుంటారు. అలవాటు కాకుండా భయం ఉంటుంది. రాత్రిపూట నడిచే అలవాటు ఉంటుంది కొంతమందికి, లేచి పండుకొని నడుస్తారు. కొంతమందికి ఏమి రాత్రి పండుకుంటేనే గురక పెడుతుంటారు. అంటే వాళ్ళది పాపలం కాదు, కావాలని చేయడం కాదు. ఊపిరితిత్తుల లంగ్స్లో నీళ్ళు వచ్చి కఫం పేరుకొని పైపులలో ఇబ్బంది ఉండి గురక పెడుతుంటారు. దాన్ని పోవడానికి కంప్లీట్గా ఒక మూలిక చూపిస్తాను, చేసుకునే విధానం చెప్తాను. చేసుకొని వాడండి. గురకన్న పదం ఖండించి పారేస్తుంది. ఆ మూలిక ఏమంటే చూపిస్తానండి. ఇది ఈత చెట్టు అంటారండి. ఈత చెట్టు వేరే, తాటి చెట్టు వేరే. ఈత చెట్టు ఆకులు మీకు దగ్గరలో పొలములు ఉంటే, ఎక్కడైనా అందుబాటులో ఉంటే ఒక 4 ఆకులు తీసుకొచ్చుకొని ఒక 50 ఆకులు తెచ్చి ఇంట్లో పెట్టుకోండి. మనం పండుకునే టైంలో ఒక 4 ఆకులు కసాబిసా నవిలి ఓ 10 నిమిషాలు అట్లా ఇట్లా తిక్కి ఉమ్ములిచ్చి నోరు కడుక్కోవాలి. నోరు కడుక్కొని ఆ ఆకులు పక్కన వారేయాలి. తర్వాత ఒక 100 గ్రాములు పప్పులు, ఒక 2 గ్రాములు మిరియాలు, ఒక 4 గ్రాములు ఎల్లిపాయలు పొట్టు తీసుకోవాలి. మిరియాలు శుభ్రంగా చేసుకోవాలి. పప్పులు రాళ్ళ నొప్పులు లెక్కలు చేసుకోవాలి. అన్నీ కలిసి మిక్సీలో వేసుకొని పౌడర్ చేసుకోవాలి. చేసుకున్న తర్వాత పండుకునే మూమెంట్లో చిన్న గ్లాసులు కానీ అంత కొన్ని నీళ్ళు కలుపుకొని తాగొచ్చు. లేకుంటే ఆ పొడి పొక్కుతుంది. ఓపుకుంటే పచ్చిగా నములుకొని తినొచ్చు. పండుకునే ముందర నములుకొని తిని పండుకుంటే గురకనే పదాము ఒక 3 నెలలు 4 నెలలు కంటిన్యూ చేస్తుంటే రోజుకు ఒక పూట గురక మాయమైపోతుంది. ఎందుకంటే మిరియాలు లంగ్స్లో నీరు తీసేస్తుంది, పప్పులు పైపులు క్లీన్ చేస్తాయి, ఎల్లిపాయలు వాయిని వలగొడుతుంది. ఈ వైద్యం చాలా చక్కని వైద్యం, సింపుల్ వైద్యం. మీ ఇంట్లో దొరికేది ఆకులు ఒక ఈతాకే తెచ్చుకోవాలి. ఎందుకంటే సరను మందము, నేలక మందము, కొన్నేలక మందము తీసేస్తుంది అది. ఈ పప్పులు మిరియాలు ఎల్లిపాయలు సరం బాగా చేస్తుంది. ఒక సినిమా యాక్టర్ కావచ్చు, ఒక డ్యామా యాక్టర్ కావచ్చు, ఈ వీళ్ళకు కూడా సరం బాగుండడానికి చక్కని వైద్యం చెప్తున్నా. మర్చిపోకండి. మా ఇంట్లో ఉండయి మాకేం పని చేసి అనుకోకండి. ఎందుకంటే మా పెద్దలు అన్నం చేసినారు, ఇచ్చినారు, మాట్లాడినారు. ఇన్నాళ్ళు డ్యామాలు చేస్తున్నారు. శ్రీకృష్ణుడు అంటే ఆ కంట ఈ కంట అని ఫస్ట్లో పొడి పెట్టుకుని ఉండేవాళ్ళు, ఇది ఆకు పెట్టుకుని ఉండేవాళ్ళు. ఆ డ్యాములో పాత్ర అయిపోతేనే కసామిసా నవిలి నోరు కడుక్కొని ఆ పొడి తిని మలవై కూర్చుంటే గొంతు బ్రహ్మాండంగా వచ్చేది. అబ్బా ఈ మందులో ఎంత పవరుంది, ఈ వైద్యం ఎంత పవరుంది అని చెప్పేవాళ్ళు. రహస్యంగా దాపెట్టుకొని ఇచ్చేవాళ్ళు, 10-5 తీసుకొని ఇచ్చేవాళ్ళు మా చెంచోళ్ళు కానీ వైద్యులు కానీ. ఇప్పుడు దాపెట్టుకోకుండా అందరికి తెలపరిచేటట్టు చేసుకునే విధానం, తినే విధానం చెప్తున్నా. అందరికీ మనస్ఫూర్తి చేసుకోండి. ఇది నా వరకు రావాల్సిన అవసరం లేదు, మీరే అందరూ చేసుకోవచ్చు. సైడ్ ఎఫెక్ట్ ఉండదు, అన్నీ తినేటివే. గొరికన్న పదము పోతుందని మనస్ఫూర్తిగా అందరికీ నమస్కారాలు.